ఓకే. హాయ్ ఫ్రెండ్స్. ఈ వీడియోలో మనకి పల్సర్ వెహికల్‌లో రెగ్యులర్‌గా వచ్చే సౌండ్ అది మనకి వెనకాల డేంజర్ లైట్ అనేది క్లాంప్‌లు ఇరిగిపోయి ఈ విధంగా వస్తది. దీనికైతే 2 క్లాంప్‌లు అయితే ఇరిగిపోయినాయి. డేంజర్ లైట్ ఫిక్స్ అయ్యి దానికైతే ఇక్కడ మనకి చాసిలోంచి సీట్ లాక్ పక్కన చాసికైతే హోల్ ఉన్నాయి కదా! ఆ హోల్ నుంచి అయితే డేంజర్ లైట్‌కైతే స్క్రూ అయితే లాగిస్తున్నాను. మరి డీప్‌గా అయితే లాగించకండి. కార్నర్‌కి లాగించండి. కార్నర్‌కి లాగిస్తే మనకి ఎటువంటి డ్యామేజ్ ఉండదు. డీప్‌గా అయితే మళ్ళీ అది బోర్డ్ ఉంటది. ఎల్ఈడీ బోర్డ్ లైట్‌ల బోర్డ్ ఉంటది. అది మళ్ళీ డ్యామేజ్ అయ్యే అవకాశం ఉంటది. ఇది కార్నర్‌కి లాగించడం వల్ల మనకి ప్రాబ్లమ్ అనేది ఈజీగా సాల్వ్ చేయొచ్చు. వీడియో నచ్చితే లైక్ చేయండి. ఛానల్‌ని సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థాంక్ యూ ఫర్ వాచింగ్.